অনেক জায়গায় গেছে, মানে যাইয়া শারীরিক মানে বিভিন্ন ধরনের সমস্যা মানে তান লগে হইছে। থাকে ভাই, এক মিনিট, ইলা যদি কিচ্ছু ইয়ে থাকে, ঠিক আছে, তাইনরে চেক আপ করাইবা, চেক আপ করাইয়া যদি ইলা শারীরিক ভাবে তাইন কোনো আঘাত থাকে আমার উপরে, আমার লগে যদি কোনো আরেক বার থাকে, তে তাইন আমারে নক্কা, যুদ্ধ না, আমারে যদি কোন ফাঁসির গলা দিতে আমি ফাঁসি রাজি। লগে কোনো আনো গেছত নি? জি, ইলা যদি কোনো প্রমাণ যদি থাকে, প্রমাণ আছে, ওই যে আছে, ওই যে স্টেশন আছে ওখানে, প্রমাণ আছে। স্টেশন যদি কোনো প্রমাণ থাকে। মোবাইল চেক করো, মোবাইল বার করো, মোবাইলে প্রমাণ দেখাইমু এক বিছনাত। হোয়াটসঅ্যাপে দেখো আপনারা। প্রায় 7 মাস ধরি তান লগে আমার সম্পর্ক। তাইন আমারে কইছে যে বিয়া করবো, বিয়া করবো কইয়া টেকা পয়সা আমার খাইছে, খাইয়া মারিয়া এখন আমার নম্বর ব্যস্ত ফালাই রাখছে, আমার বিয়া টিয়া করে আমার লগে কথা টেঙ্গা করে এখন বর্তমানে। এখন আমি চাইরাম এর বিরুদ্ধে একটা চাইরাম। আপনে ওরে চিনেন কিলা? যে আমি ওরে চিনি, মানে আমরা ওই যে এই কাপড়ের মার্কেট, যে মার্কেট থাকি মানে পরিচয় হইছে আর কি, পরিচয় থাকি তান লগে আমার সম্পর্ক হইছে অতটুকু আর কি। জি, ও থাকি আমরা সম্পর্ক কত? সম্পর্ক 5, 6, 7 মাস ধরে তান লগে আমার সম্পর্ক। ভাই, তাইনর লগে কোনো যোগাযোগ না, তাইনর লগে আমার মাত হইছে। ভালা কথা, আমার মাত হইছে। নামটা কিতা জানতে পারি? আমার নাম ফরহাদ। ফরহাদ। বাসা কোন জায়গা? শিববাড়ি। জি। তানরে চিনেন কিলা? তাইনর লগে আমার কোনো যোগাযোগ নাই, জাস্ট আমার সম্পর্কও নাই। তাইন আমারে কইছইন যে আমি অলা অলা, তাইন জিও করেন গিয়া। তো তাইন আমার লগে মাতিছইন সপ্তাহখানেক, শুক্রবারে, শুক্রবারে আমার লগে তাইন কইছইন। তো তাইন আমারে কইছইন যে তুমি আমারে বিয়া করবায় নি? আমি কইছি, বইন, বিয়া করতে হইলে আমার সব দেখতে হইব, আমার ব্যাকগ্রাউন্ড দেখি আমি কইতে হইব তোমার। তো তাইন অতটুকু আমরা স্টপ, অতটুকু স্টপ হওয়ার পরে তাইন আমারে কইছইন যে বিয়া করবায় না। আমি কইলাম, তোমারে আমি জানাইমু বইন। জানাইমু কইয়া কইয়া ভাই আমার লগে ব্লক শেষ। তাইন আমারে বিয়া করার কথা তাইন কইছে আমারে। তাইন রবিবারে, আমার ঘরর ফ্যামিলি সবাই জানে, রবিবারে তাইন আমারে কইছে যে কোর্ট ম্যারেজ করবো। আমার ভাই, আমার সারা ফ্যামিলি জানে তান কথা। তান ফটো ফাটো সব কিছু দেখছে। তাইন রবিবারে আমার কোর্ট ম্যারেজ করবো। আজকে, কালকে কইছে শনিবারে মোবাইল বেচবো, বেচিয়া রবিবারে কোর্ট ম্যারেজ করবো। ওলাখান আমার লগে কথা হইছে, কিন্তু এখন তাইন আমার লগে কথা টেঙ্গা করে। ভালা মানুষ যদি বাঁচার ইচ্ছা, তোরা তো আমি আচ্ছা, আপনারা তো সমস্যা না। আমরা তারার বক্তব্য লই না, আমরা কোনো সাইন দিলেও নিলাম না। আচ্ছা, এখন এই বড় ভাই, মাতের বাবু, বুঝ। জিনিসটা বুঝি, হেরে তো আমি চিনি। আর তুমি হিসেবে যে ডেলি আওয়া যাওয়া করো, আমি দেখি। তাইন আমার কথা বলতে আওয়া যাওয়া করি, তাইন আমারে অফার দিছে বিয়া করবো, ওটা আমার কথা বুঝাও। অফার দিছে বিয়া করবো, তাইন আমারে জি না, ইলা কোনো যদি, ইলা যদি কোনো তাইনর কাছে প্রমাণ থাকে, তাইন আমার কোনো প্রমাণ আছে না তোমার কাছে তার? কি কামুজিন রাখছি আমি? তাইন আমারে রবিবারে, শনিবারে ও বাড়ি কোন জায়গা? বাড়ি আমার লামাকাজি। কইছে রবিবারে তাইন লামাকাজি, তাও কোন না? তাকি চৌকিদিঘি, কিন্তু আমার ফ্যামিলির সবাই জানে। চৌকিদিঘি। তোমার জামাই নাই নি? জি না, আমার বাচ্চা কাচ্চা নাই নি? না, আমার এরকম কিছু নাই। তাইন আমার, তাইন আমার তার আছে, ভাই বোন আছে। একজনে যদি কানো কানো ফাঁসান, এটা ড্রাইভার তো তুই দেওয়া লাগবো। আমি ফাঁসাইরাম না, তাইন ইচ্ছা কথা বিয়া কইছে, আমি তো সাদা থাকি ভাই, তাইন কেন দেখাবি শুনুন, তাইন না কইছে আমার বিয়া করবা। বিষয় হলো, যদি প্রকৃত দোষী হইয়া থাকে, তে ঠিক আছে। ভাই, আমি তাহলে তো কানা কানা যদি একজন ফাঁসান, কিন্তু জবাব দেওয়া লাগবো। আপনি আমার কথা বুঝতে ভাই, আমি আমি তো জবাব দেওয়া লাগবো। আমার কথা আপনি বুঝতে তখন কথা হলো, পয়সা কড়ি দিয়ে মানুষ যখন বহুত কিছু মিলে। আপনারা কইবা, আমার কথা বুঝে। আমি কিতা না, ইটা ভাই আপনারা দেখার বিষয় না। তাইন আমারে কইছইন বিয়া করবা, রবিবারে কোর্ট ম্যারেজ করবো, ওটাও তাইনর, আমার ফ্যামিলির সাক্ষী। যদি ইলা কোনো যদি ওই ইয়ে থাকে তাইন কইছে, তাইন নিজের সাক্ষী। তাইন কইয়া কইছইন, ভাই তারা আছইন, টেকা খাইছি আমি। তাইন বিয়ার কইয়া কইয়া টেকা তাইনর সব আমার কথা সম্পর্ক করলে তো তোমার দলে মিয়া খরচ করছি। খরচ কোনানো করছো তুমি? কানো খরচ করছো তুমি? আমার তো দিতে হইব না। আমার ভাই কে বিয়ার আশা দিছে তোমারে? তোমারে বিয়ার আশা কে দিছে? শনিবারে কইছে তাই নিজেও করবো, মোবাইল বেচছে। আমি কথা কই না। আমার এই আশা দিলে কেনে মিয়া? বিয়া করবে তুমি আশা দিতে কেনে কেন? প্রমাণ দিলাম ভাই, প্রমাণ না দিলে তো আপনি বিশ্বাস করতে নাই কেন? আমি জোর করে তানরে সাইমনি বিয়া করতাম, তাইন কইলো কেন আমারে? কিতা আছে? ও দেবতা। এটা কিতা? এটা তাইন নিজেও ছাড়িয়া দিছে আমার উপর। আর আরো বুদ্ধ আছে। আরো বুদ্ধ আছে। ও আপনারা দেবতা। এটা তো তোমার লগে তো কোনো ছবি না। এটা তো টিকটক আইডি হইতে পারে। বুঝছো না, এখন টিকটক দেখাইলাম না, তোমারে দেখাইলাম তাইন ছাড়ি এটা তার ভিডিও দিতে পারে, তোমার পরিচিত হিসাবে দিতে পারে। এরপরে এগুলা তার বয়স শুনো, তার বয়স শুনলে তো আপনি বুঝতে পারবেন। বয়স আছে তার, অন্য বয়স আপনি শুনলে বুঝতে পারবেন। হে বেটা, আমরা সিকিউরিটি অন্য ব্যাংকো চাকরি করে, সিকিউরিটি পরিচিত। তাইরে তো আমি ওবার ডেইলি দেখি আগে। আমরাও দেখি। আছে। আর মতো হইলো, হে বাবা, বিয়া করতো, কিতা কিতি মাল বিয়া আছে। আমি কিছু না করি, কান ধরে, সে আমার বিয়ার আফসোস দিল কেন? ওটা হইলো সমস্যা, আর কোনো সমস্যা নেই। বিয়ার আফসোস দিল কেন? না, না, তাই না, আমার দেখা যায়। আচ্ছা, অখন বই হুনো, আমি কিতা কই? মাইনষে পয়সায় বহুত কিছু আয় যায়। যদি হে এক মুঠো কিছু দিয়া থাকে, তোমারে পয়সা কড়ি দিয়া থাকে, না দিয়া থাকে, এই ধরনের কোনো অভিযোগ থাকিয়া থাকে, তা আপনি পয়সা কড়ি ওটা লইয়া দিন। তুমি একজনরে আন্দো আন্দো ফাঁসানি। না ভাই, আমি অখন কথা হইলো, এই, ওটাও, ওটাও ভাই। আমার কাছে যে প্রুফ পাইছে, আমি তার একটা ছবি পাইছি টিকটকে। এই ছবি আঁকা মারি কিছু নাই। অখন কথা অইলো, এই, তোর কাছে টেকা আছে নি 500? 500 আছে নি টেকা? চালাকুর টেকা 500 বার কর, বেটিরে খুশি করে বিদায় করি। এই 500, না, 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 500 দিলাম। কইতাছে, আর এই রুটে যদি তারে দেখি না, টেকা 500 লইয়া যাবি, তুই কিছু খাইলে, খানা খানা আর একটু বাসাইস না। কোন তালে মানুষ আমরা চিনি না, আমরা এই রুটে থাকি না। এখন কথা অইলো, আমরা যতখান বুঝছি, এটা একজন যে যদি হয়তো এ যদি তার লগে গিয়া থাকে বা কোনো একটা কিছু অইয়া থাকে, পয়সার বিনিময়ে অইছে, ইলাখান বুঝ জাগাত কয়, আমি যতখান বুঝি। অখন এই হিসাবে হে তো ফাঁসতে পারে, তার উপরে জরিমানা হোক, তার ভিতরে 500 টাকা দিয়ে খুশি হয়ে যাচ্ছে। এই যে, কোথাও ওর আর কি দেখবো তার লগে। হ্যালো, ভুলে যা, বাপ। আর এই যা। যা, আর কোনো